其實因為拍呢個戲之前咧，對露宿者其實冇咩特別嘅，即係留意。其實都係睇下新聞啊，咁嗰啲咁嘅，即係認知程度唔係咁高咯。我傾偈嘅時候會覺得其實佢哋都係一啲正常人咯，但可能佢哋遇到一啲事情令到佢哋冇選擇而瞓街，跟住。可能他們生命裡面經歷過一些很悲慘的事情，而是我們難以想像的，一般人難以去明白的這樣。我有些探過跟他們聊天，有些在家裡有錢的，但是他們就不喜歡跟家人住，因為就是家庭的關係令到他們不想跟他們生活，他寧願睡街都不跟他們生活。我自己覺得當你有一個有瓦遮頭所謂的屋企，即係 so called 嘅 place， 但係佢令到你冇一個可以歇息、可以安心嘅狀態。我覺得係俾你喺一個好差、好惡劣嘅環境，但係你有一種存在感係仲差。其實喺過去嗰五六年新興嘅公園入邊，咪有啲長凳噶嘛？咁長凳咧，佢哋咪好地地張長凳，大家坐咪得咯。佢偏偏要 set 多。在長凳中間 set 多兩條鐵圈咁樣，好似分隔了幾個人。咁呢一啲城市規劃的設計，其實是針對性，等露宿者不可以在度瞓咯。咁如果我哋有關注到嗰個議題的時候，其實我哋會發現生活每一個角落都是講緊不同的社會議題，甚至上你可以話係政治。我很喜歡個劇本，我很喜歡佢寫出嚟的呢一種 tendency。或者他對呢一種人的關懷個出發點，我知道他應該都很努力去 struggle 緊某一啲嘢。我看呢個劇本，我覺得他很香港咯。因為我都是香港土生土長啦，咁又係香港電影出嚟啦，我都很希望拍一些很有香港特色的電影。對於我嚟講，電影不單止是一個娛樂，它其實某程度上。是反映了當時的社會現況。喺呢個年代嘅電影唔係要你同情一啲嘢，其實一個人去到瞓街，梗係有佢一個唔掂嘅地方噶啦。咁一係就社會放棄佢，一係就佢放棄呢個社會噶啦。對於我嚟講，我自己去 interpret 最強嘅 statement 就係一種平等啦。你生命上邊或者你生活上邊。是一個什麼狀態都好，他都應該需要有一個作為人的一種權利。這個是我最 respect 這個劇本，或者我最喜歡編劇導演即是 Jun 他創作的這種 tendency。 這套戲是特別想描述人的尊嚴，他生活在一個地方，他怎樣很努力地生存下去，一班人互相幫助的生存狀態，是一個我怎樣去為我的尊嚴而戰的一個情感。